그리고 뭐 이제 그 오교회통이라고 얘기하니까 어렵고 좀 생소하잖아. 검색을 해서 키보드로 들어오기 어렵죠. 요거를 보통 좀 그나마 알려지는 걸로 가려면 화음하게 화음. 화음이랑 그거랑 또 뭐야? 라고 하죠. 우리나라에 화음학의 대가인 스님이 있죠. 누구냐면 단어 스님이고요. 단어 스님이 주장한 게 유불선 또는 도 플러스 예수교까지 포함해서 사교회통, 사교 통합사상 이렇게를 가지고 계시고 그 제자인 어떤 스님이 뭐 주역 8개도 하면서 요한복음 강의도 하고 하지만 중심보다 불교다 이런 식으로 사교를 보죠. 그렇지만 여전히 단어 스님도 그렇고 그 제자 스님도 그렇고 무속은 신 취급을 안 하죠. 쟤네들보다 다 영가다. 종교 취급을 안 하는 겁니다. 그렇지만 저는 스님도 많이 뵙고 스님들하고도 얘기도 해보고 나면 이런 작은 중소종단도 있고 큰 명문정파도 있잖아요. 조계파. 그 조계파라는 게 이제 그 있잖아. 사조영웅전 중국 무용영어 보면 아미파, 화산파 있더니 종단이에요, 종단. 근데 무슨 파로 보잖아. 여기 보면 이제 명문정파가 뭐 전진칠자가 있고 막 황약사 이런 분이 있어요. 이제 이런 부역을 봐야 되는데. 이제 그런 파를 이제 정파로는 보고 사파로 보거든요. 근데 사파가 무공은 뛰어나잖아. 그죠? 뭐 전진 7자 7명부터도 막 더 세잖아요. 영산에는 사파죠. 정파가 아니고. 그런데 오교회통 얘기를 하잖아요. 근데 보통은 이제 유불선. 그게 우리나라에서 만들어진 게 아니고 중국에서 송나라 때. 그리고 거기는 여러 종교 문화가 섞이는 시대고요. 고려 때가 국제예요. 국제. 그래서 뭐 혼천이, 뭐 장영실이 만들었다 이런 거 우리가 역사 왜곡이라고 그러는데 또 교수님이 이제 중앙아시아까지 막 탐문해보니 똑같은 게 있네. 여기가 오리지널이네. 왜냐하면 고려 때 우리나라가 몽골의 사위국이었잖아요. 그리고 그 조선 세종 때하고 고려하고 역사 차이가 얼마 안 나요. 안 나니까 그 문화 그대로 있는 거고 이슬람 그대로 있고 모스크도 있고 이랬다니까. 고려 때 국제적인 나라였고 그걸 받아들이다 보니까 유불선 통합 사상이 생겨난 거고 조선 때까지 이어진 거고 그러다가 예수교가 들어오니까 사교가 되는 거고 저는 보다 보니까 그게 다가 아니라 스님들도 까보니까 이게 맞네? 이걸 못 푸네? 그래서 무속을 풀어야겠구나. 그래서 유불선 그래서 오교가 되는 거고 그리고 저희는 그 중심이 어디야? 요거요. 우리는 타이거족이잖아. 우리나라 산신족이잖아. 우리나라는 뭐든 보면 절 어쩌고 하지만 하지만 어디 산에 그 명당에 절이 있더라. 어디 터가 좋은데 그 절이 있더라. 기본 사상에 깔려 있어요. 그리고 산에 대한 경외나 이런 게 있죠. 어디 산 맑은 정기 높이 솟았고 뭐 나라의 동해물과 백두산이 마르고 닳도록 약간 그런 게 우리나라는 기본 깔려 있어요. 뭐예요? 그러면 우리나라 산신족, 호랑이 샤먼, 타이거. 그게 우리 한국 사람의 영적인 정체성이에요. 근데 그거를 인정을 안 하려 들고, 이 핵심 샷을 모르고 껍데기만 계속 하면 어떻게 돼. 어차피 예수교도 다 외래고, 불교도 외래교, 도교도 외래야. 물론 탱그리도 있지. 시베리아. 우리나라 겁나 멀어. 그냥 한반도. 우리 한반도에 살잖아. 타이거족. 우리가 타이거족이라고. 그리고 영적인 이런 동물, 호랑이 보이고 강신되는 게 다 타이거족이잖아. 우리 뭐 월드컵, 올림픽 상징 다 뭐예요? 한국 KFA
호랑이잖아. 88 올림픽 뭐예요? 호랑이잖아. 평창 올림픽 뭐예요? 호랑이잖아. 우리는 기본적으로 종교라고 인정을 안 하지만 기본적으로 산신족, 호랑이족, 타이거족이라고. 이걸 빼고 뭐 화엄사상을 얘기한다? 껍데기. 그리고 누차 얘기하지만 호랑이는 그냥 이 마운틴으로 보잖아. 뭐 예수님도 보면 시나이산, 올리브산, 산을 중심으로 해요. 불교? 영적 산. 다 산을 중심으로 한다고. 산. 산신은 별하고도 연결돼요. 천신하고 연결돼요. 그 고대 이집트나 시리우스나 라이라나 이런 거 보면 그 사자나 유대인 보면 뭐 이렇게 고대사 연구하는 분들 우리나라랑 연관성이 있다고 하는데 이게 그 역사라는 게 요만큼 씨앗을 갖고 얘기하는 사람도 있고 쫙 봐가지고 실제 유물이 다 드러나고 완전한 객관성이 있어야 되는 역사가 있잖아요. 근데 어느 정도 요만큼의 연결성이 있는 걸로 보면 연결성이 있는 것 같아. 근데 그 고대의 별, 시리우스, 라이라, 뭐 이런, 뭐 스타시드 이런 영성 이런 것도 있잖아요. 영적으로 보면 그 천신하고, 요거하고도 그 연관성이 있습니다. 저도 이제 뭘 모를 때는, 뭐 백호를 모시면 뭐 모시기 까다롭고 뭐 어쩌고저쩌고 막 그런 얘기, 막 처음에 모르니까. 근데 또 하나만 계속 저처럼 뭐 파고드는 사람 없잖아요. 그죠? 저처럼 파고드는 사람 없는데, 그러다 보니까, 산신이라는 게 그냥 호랭이만 있어가지고, 뭐 그런, 스님들이, 요 얘기는 해드릴게요. 지금, 때 보니까, 어떤 분이 미국을 가요. 비행기 타고 가. 이거 받으려고. 저번에 받은 또 가. 왜 가냐고 물어봤더니, 항상 집에 누워있고 막 몸이 아프고 막 의자에 제대로 앉지도 못하고 그랬단 말이에요. 미국 가가지고 빠샤 막 받고 났어. 근데 당신은 비행기 타고 가는데 앉아서 갈 것이다 라고 얘기를 했어. 아멘 그랬겠지. 오는데 진짜로 앉아서 잠을 너무 편하게 잔 거야. 왜? 영적 구원이 일어난 거예요. 이번 때 연말에 또 간대. 결국은 무슨 막 말 필요 없어. 내가 나아야 되잖아. 내가 돈이 벌려야 되잖아. 우리 집안 편해야 되잖아. 사실은 뭐 교회고 뭐 무속이고 뭐 그냥 다 그거잖아 그거. 그죠? 다 그거야 사실은. 근데 그러려면 영적인 뭔가 이게 일어나야 되거든. 그래서 그 안에 내가 영이 있잖아. 귀신이 있잖아. 그러면 몸에 반응이 나타나. 떨리든지 막 구역질이 나든지 뭐가 막 생긴단 말이야. 근데 이게 이제 교회나 불교로 봤을 때 우리나라 불교는 조계파가 명분정파인 조계파잖아. 명분정파인 조계파가 딱 이렇게 장악을 하고 있잖아요. 임재종이잖아. 우리나라 불교 임재종이 선, 전화선, 마음이다 이렇잖아. 교회 뭐 친례 뭐 이런 종단처럼 교회도 성경 말씀으로 위주로 가는 데가 있어. 우리나라 조계파가 다 그런 파란 말이에요. 근데 교회도 보면 성령 하면서 막 땀 빠지고 막 귀신 나가고 막 괴상한 소리 동물 소리 내고 그러면서 가요. 근데 그런 데는 왜 또 가냐? 그거 되니까 그래서 가는 거거든. 근데 산신각에 가잖아. 응? 가잖아. 가면 막 떨리든지 몸이 밀리든지 막 나와. 근데 생긴단 말이야. 그러면은 이게 스님들이 절에서 이런 현상을 갖고 딱 잡아주면서 영적으로 이 묶인 거를 풀어주면서 그 다음에 불교로 이렇게 제대로 할 수 있도록 넘어가야 되는데
이제 조계파가 그 선불교를 하다 보니까 어떤 스님들은 산신기도 중요하다는 스님도 있지만 절도 안 하고 인모도 안 하고 딱 끊어버리는 분도 있어요. 내가 내 절을 창건했어. 그 내 절이잖아. 그러면 이제 어떤 스님들은 그 조계종에서 큰 역할을 하시고 해외 포교도 하셨는데 뭐 태고종으로 넘어가셔가지고 절을 했는데 산신 거기서 애기도 낳아주고 뭐도 하고 그래가지고 자기 절이니까 이렇게 하는 데도 있지만 대부분 안 그래요. 그래서 영적인 어떤 게 이렇게 드러나려고 하면 떨리기도 하고 구역질도 나고 막 이렇거든. 그러면 그걸 계속 이어가야지고 빠샤를 해야 이 영적인 문제가 풀리면서 현실이 오거든. 그죠? 근데 절에서는 스님들 대체 그거 하지마! 위험해! 저 가지 마세요. 라고 하거든. 그거를 잡아줘야 되는데 스님들도 사실은 그런 쪽으로 공부를 안 했어요. 나는 뭐 스님이 아닌지 모르겠어. 승가대학에는 가도 그런 건 아마 안 가르칠 것 같아. 그러니까 영적 문제가 해결이 안 돼요. 또 그러면서도 이상하게, 그러면서 또 뭐 지장부잘 하면서 무슨 뭐 영가 탑 세우고 대웅전에다가 뭐 영가 갖다 붙여놓고 낙골당 세워놓고 또 귀신 짓거리는 또 어마어마하게 해 또. 돈도 올라가지고 미쳤지. 불교를 잘하려면 산신을 잘하고 이런 거를 다 하고 이게 풀리는 거 다 풀어야 되는 거예요. 그래야 다음 이 불교의 진짜 삼천대전 세계나 이렇게 여러 가지 진짜 이렇게 불법이 열리고 관세음보살도 열리고 그렇단 말이에요. 스님이라고 해서 절 지어가지고 관세음보살 하면 관세음보살을 막 스님들만 개광자만 해가지고 무슨 불사할머니 앉아있는 경우도 많아. 진짜 내려오는 경우도 있지. 그러려면 산신기도를 잘 해야 돼요. 그리고 삼천대세계 문을 열어야 돼요. 네, 삼천대세계 계속 얘기하지만 중요해요. 나는 열어봤고 열어드렸고 그건 또 명문정파인 조계파에 오래 계신 스님들이 또 인정을 받았기 때문에 난 자신 있게 얘기는 할 수 있어요. 해외에서도 여러 큰 스님들이나 그 구루들 있잖아요. 수행 다 마치고 뭔가를 알기 때문에 영상에서 이걸 하는 거지. 그런 게 없는 사람들은 오지 않죠. 하여튼 그렇다고.